생각들을 했어. 내가 살아갈 수 있는 누군가도 지금 나와 같은 내가 지금 나의 모습들을 가끔씩 그려보는지. 나는 가끔 이런 생각들을 했어. 내가 살아갈 수 있는 누군가도 지금 나와 같은 내가 지금 나의 모습들을 가끔씩 그려보는지. 이런저런 상상 속에 많은 시간들은 나를 외롭게 만들었지만 나는 기다렸어 기다렸지. 오늘 나는 우연히 널 보고 말았어. 나의 삶 속에